కంచులాంటి ఆ కంఠం ఓ పద్యాన్ని అందుకుందంటే చాలు దిక్కులు పిక్కటిల్లాల్సిందే. గాంభీర్యతను గళంలో నింపుకొని తన గాత్రం నుంచి తరాలకు గుర్తుండిపోయే పాటని ఉప్పొంగించిన మధురస్వర మాగాణం మాధవపెద్ది సత్యం. వెండితెరపై పద్యాలు హాస్య గీతాలకు చిరునామాగా నిలిచిన ఆ మధుర గాయకుడి జయంతి నేడు. ఉన్నది కాస్తా ఊడింది సర్వమంగళం పాడింది, ఉన్నది కాస్తా ఊడింది సర్వమంగళం పాడింది. మెళ్ళో నగలతో సహా చిరుత్తవరమైపోయింది. అయ్యో చేతిలో డబ్బులు పోయనే, అయ్యో దేవుడు ఖాళీ ఆయనే. మహామహానల మహారాజుకే తప్పలేదు భాయి, ఓటమి తప్పలేదు భాయి, మరి నువ్వు చెప్పలేదు భాయి, అది నా తప్పు కాదు భాయి. జంతర్ మంతర్ ఆటరా, ఓ జంతర్ మంతర్ ఆటరా, ఇది అంతర్మధ్యం ఆటరా. అక్కడ నుంచి ప్రభుత్వమంటి అంతా గల్లంటి ధనాదన్ జంతర్ మంతర్ ఆటరా. తప్పుదారిలో అడుగు పెట్టితే ఒక్క దెబ్బతో 1922 మార్చి 11న బాపట్ల తాలూకా బ్రాహ్మణకోడూరులో జన్మించిన మాధవపెద్ది సత్యం తండ్రి సంగీత పరిజ్ఞానాన్ని వారసత్వంగా అందుకున్నారు. 8 ఏళ్ల వయసు నుంచే పద్యాలు పాడడమే కాదు, నాటకాల్లో వేషాలు వేసేవారు. మళ్లీ పెళ్లి ఫేమ్ వైవీరావు ప్రోత్సాహంతో నటుడిగా మారారు మాధవపెద్ది. చిన్న చిన్న పాత్రలో నటిస్తూ గాయకుడిగా ప్రతిభ చాటారు. ఎటుపోతేనే ఏమైతేనే, ఎటుపోతేనే ఏమైతేనే, వెంటబడకు ఓ భామో నన్నేడి పింతకే భామో. నిండు అమ్మా నిసిరే తిరికాడ ఎక్కడికెళ్తావు మామో, నువ్వు ఏమైపోతావు మామో. ఓ వన్నెల చిన్నెల కన్యా, ఈ నల్లని జడలో పూలు నా గుండెలలో బాణాలు. ఓ పిల్లని నల్లని జడలో పూలు నా గుండెలలో బాణాలు, నిరవధికి మనసేచా. గాయకుడైన మాధవపెద్ది అగ్ర సంగీత దర్శకులతో సమానంగా పరిశ్రమలో పేరు సంపాదించుకున్నారు. ఘంటసాల, సుసర్ల లాంటి వారితో కలిసి లైలా మజ్నులో ఓ పాటను కూడా పాడారు. ఆ సమయంలో సుబ్బరామన్ పరిచయం మాధవపెద్ది జీవితాన్ని మలుపు తిప్పింది. ఆయన ద్వారానే ఏవిఎం వారి చిత్రాలకు పాడే అవకాశం అందుకున్నారు. ఎన్నో భక్తిరస గీతాల్ని అలవకగా తన కంఠం నుంచి ఒలికించారు. వేగరారా ప్రభో వేగరారా, ఏడు గదాడుకొనా వేళాయరా. వేగరారా ప్రభో వేగరారా, ఈల రంగుల తదరంగముగా జీవులన్నీ కావులుగా ఆడుకునే నీ ఆటలను చూడ చూడ వేడుకాయను. వేగరారా ప్రభో వేగరారా. నమో నమో నారాయణ లోకావన, నమో నమో నారాయణ లోకావన, నమో ధర్మ పాలన, నమో ధర్మ పాలన సనాతన చరాచరాఖిల. మాధవపెద్ది సత్యం జీవితంలో సుబ్బరామన్ పరిచయం ఓ మలుపైతే మాయాబజార్ చిత్రం మరో మలుపు.
ఈ సినిమాలో ధారకుడి వేషం వేసిన ఆయన తన పాత్రకు తానే స్వయంగా పాడుకున్నారు. అంతేకాదు ఎస్వీఆర్ ని ఘటోద్గచుడిగా తెలుగువారి గుండెలో నిలిపిన వివాహ భోజనంబు పాటను సైతం ఆయనే పాడారు. వివాహ భోజనంబు వివాహ భోజనంబు ఎంతైన వంటకంబు ఇయాల వారి విందు ఒక్కొక్క నాటి ముందు ఔరౌర గారెలల్ల అయ్యారె బూరెలిల్ల ఔరౌర గారెలల్ల అయ్యారె బూరెలిల్ల ఒక్కోరే అరిసెలుల్ల ఈ ఎల్ల నాకే చెల్ల వివాహ భోజనం